އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ފުރިހަމަ ސިއްހަތެއްގަ ހެޔޮ ހާލުގަ ގޭގަ ތިބޭނެ ކަމަށް. ތިކުދިންނަށް ނަގާދެމުންދިޔަ ޓެލެކްލާސްތައް މެދުކެނޑުމަށްފަހު އަނެއްކާވެސް މި ފެށުނީ. މިގޮތުން އަޒްމާ މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ގްރޭޑް 10ގެ ދިވެހި ގަޑިއެއް ނަގާދިނުމަށް. މި ކްލާސްތައް މެދުކެނޑުމުގެ ކުރިން މިސްމެން އޮންނާނީ ތިކުދިންނަށް ދެކޮޅަށް ވާހަކަދައްކާ ލިޔުމެއް ލިޔަން ހަވާލުކޮށްފަ. މިއަދު މި ގަޑީގަ މިސް ތިކުދިންނަށް އޮޅުންފިލުވައިދޭނީ މިފަދަ ލިޔުމެއް އިސްލާހު ކުރާނެ ގޮތް. މި ފިލާވަޅު އުނގެނުމުގެ ބޭނުމަކީ ކަމެއްގެ ނުވަތަ މައްސަލައެއްގެ ދެކޮޅަށް ވާހަކަދައްކާ ލިޔުމެއް ލިޔާއިރު، އެފަދަ ލިޔުމުގެ އުސްލޫބު އޮންނަން ޖެހޭ ގޮތް ދެނެގަތުން. ހަމަ މިއާއެކު ތިކުދިންގެ ކާމިޔާބީގެ މިންގަނޑަކީ ދެކޮޅަށް ވާހަކަދައްކާ ލިޔުން މާކްކޮށްފައިވާ ގޮތާމެދު މުދައްރިސް ދައްކާ ވާހަކަތައް އަޑުއަހާ، ފާހަގަކުރާ ކަންކަމުގެ އަލީގަ ތިކުދިން ލިޔެފައިވާ ލިޔުން އަމިއްލަޔަށް މާކްކުރުން. އެހެންވީމަ ތިކުދިން ކާމިޔާބުކަމާއެކު އުނގެނުނު ކަމަށް ވާނީ މި މަސައްކަތް ގޭގަ ތިބެގެން އަމިއްލަޔަށް ކުރީމަ. ދެން ހިނގާ މިއަދުގެ މަސައްކަތަށް ދަމާ. މިއަދުގެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތިކުދިންނަށް ކުރީދުވަހު ނަގާދިން ފިލާވަޅުގެ މުހިއްމު ނުކުތާތައް ހަނދާން އާކޮށްލަމާ ހިނގާ. އޭރުން ތިކުދިންނަށް މިއަދުގެ މި މަސައްކަތް ކުރަން ފަސޭހަވެގެންދާނެ. ދެކޮޅަށް ވާހަކަދައްކާ ލިޔުން ނުވަތަ ޑިސްކާސިވް ރައިޓިންއަކީ ކަމެއްގެ ނުވަތަ މައްސަލައެއްގެ ދެކޮޅު ހާމަކޮށްދިނުމަށް ލިޔެއުޅޭ ލިޔުމުގެ ވައްތަރެއް. މިފަދަ ލިޔުމެއްގަ އަބަދުވެސް ބަލާނީ އެ ލިޔާ ކަމެއްގެ ނުވަތަ މައްސަލައެއްގެ ދެކޮޅު ހާމަކޮށްދިނުމުގެ ގޮތުން ވާހަކަ ދައްކާއިރު، ވަކި ކޮޅަކަށް ބުރަނުވެ، ހެއްކާ މިސާލު ދައްކައިގެން ކަން އޮތް ގޮތް ހާމަކޮށްދިނުމަށް. ދެން މި ލިޔުމުގެ އޮނިގަނޑުގަ ހިމެނޭ ބައިތަކަށް މިސް ތަރުތީބުން ބަލާލާނަން. އެންމެ ފުރަތަމަ ފެށުން. ފެށުން ފައްޓާފަ އޮންނަން ޖެހޭނީ ވަރަށް ޝައުގުވެރި ގޮތަކަށް. މިގޮތަށް ފެއްޓުމަށްޓަކާ ޝައުގުވެރި ބުނުމެއް އެހެން ނޫނީ އެފަދަ އިބާރާތެއް ވެސް ތިކުދިންނަށް ގެނެވިދާނެ. އަދި ހަމައެއާއެކު ސުރުޚީގެ ތައާރަފް ބަޔާންކުރެވިފަ އޮންނަންވާނެ ނުވަތަ މައްސަލާގެ ފަސްމަންޒަރު ބުނެދެވިފަ އޮންނަންވާނެ. ދެން ސުރުޚީ ނުވަތަ މައްސަލާގެ ދެކޮޅު އޮތްކަން ފެށުމުން ހާމަވާންވާނެ. މައިގަނޑުގަ ހިމެނޭ ބައިތަކަށް ބަލާލާއިރުގަ މައްސަލާގެ ދެކޮޅަށް ވެސް ނުކުތާތައް ހުށަހެޅިފަ ހުންނަންވާނެ. ކޮންމެ ނުކުތާއެއް ބިނާ ކުރަންވާނީ ވަކި ޕެރެގްރާފެއްގެ މައްޗަށް. އެ ޕެރެގްރާފުގަ ހުށަހެޅި ނުކުތާ ތަފްސީލްކޮށްދީފަ އަދި މިސާލާ ހެކި ދައްކައިގެން ބަޔާންކޮށްދިނުމަށް ފަހުގަ އެ ހެއްކަށް ބާރު ލިބޭ ގޮތަށް، އެހެން ނޫނީ މައިގަނޑު ނުކުތާޔަށް ބާރު ލިބޭ ގޮތަށް ވަށާޖެއްސުމެއް ވެސް ގެންނަންވާނެ. ނިމުން އޮންނަ ގޮތަށް ބަލާއިރު، ނިމުމުގަ މައިގަނޑުގަ ދެއްކި ވާހަކަތަކުގެ ކުރު ޚުލާސާއެއް އޮންނަންވާނެ. އެއަށްފަހުގަ މުޅި މައުޟޫ ވަށާ ޖައްސާލުމަށްޓަކާ މުޖުތަމަޢަށް ނުވަތަ ކިޔާ މީހުންނަށް ގޮތް ނިންމަން ދޫކޮށްލާފަ ބޭއްވިދާނެ. ނޫނީ ލިޔާ މީހާޔަށް ވެސް ގޮތް ނިންމިދާނެ. މިފަދަ ލިޔުންތަކުގަ އެންމެ ގިނައިން މިސްމެންނަށް ފެންނަނީ ކިޔުންތެރިންނަށް ގޮތް ނިންމަން ދޫކޮށްލާފަ ހުންނަތަން. ދެން މިއަދު މިސް މާކްކޮށްފަވާ ލިޔުމަށް ބަލާލާއިރުގަ، މި ލިޔުމުގެ ސުރުޚީއަކީ ރަށްފުށު ފަތުރުވެރިކަމުން ދިވެހި ގައުމަށް ކުރަނީ ފައިދާ ހެއްޔޭ ނުވަތަ ގެއްލުން ހެއްޔޭ؟ މި ލިޔުން ލިޔެފަވަނީ ހަމަ ތިކުދިން ފަދައިން ގްރޭޑް 10ގަ ކިޔަވަމުންދާ ދަރިވަރެއް. އެ ދަރިވަރު ވައިބާއިން މިސްއަށް ފޮޓޯ ފޮނުވީމަ، މިސް މިއޮތީ ތިކުދިންނަށް ފަސޭހަޔަކަށް މި މަސައްކަތް ޓައިޕް ކޮށްލާފަ. މިސް ޓައިޕްކޮށްފަ އޮތަސް އެ ދަރިވަރު ލިޔުނު އަކުރަކަށް އަކުރެއް މިސް ލިޔެފަ އޮންނާނީ އެ ދަރިވަރު ހަމަ ލިޔުނު ގޮތަށް އަކުރުން އަކުރަށް. ހިނގާ އެންމެ ފުރަތަމަ ފެށުމަށް ބަލާލަމާ. ފެށުމަށް ބަލާލާއިރުގަ 1900ގެ އަހަރުތަކުގެ ތެރޭގަ ދިވެހި ރާއްޖެއަށް ތައާރަފް ކުރެވުނު ފަތުރުވެރިކަމަކީ މިހާރު ދިވެހި އިޤްތިޞާދުގެ މައި ލޭނާރު. މިހެން ބުނީމަ ތިކުދިންނަށް މި ފެށުން ޝައުގުވެރިތަ؟ ޝައުގުވެރި ދޯ؟ އެއީ މިހާ ފަހުން ފެށި މަސައްކަތެއް މުޅި އިޤްތިޞާދުގެ މައި ލޭނާރަށް ވެފަ މިއޮތީ. އެހެންވީމަ މި ކަމުގެ ބޮޑުކަން، ކަމުގެ މުހިއްމުކަން ދަރިވަރު ބަޔާންކޮށްދީފި ވަރަށް ކުރު އިބާރާތަކުން. މިސް ބުނާނީ މީ ވަރަށް ޝައުގުވެރި ގޮތަކަށޭ ފަށާފަ މިއޮތީ. އެހެންނަމަވެސް ދެވަނަ ޖުމްލައަށް ބަލާއިރުގަ ދެވަނަ ޖުމްލައިން މާނަ އެހާ ބޮޑަށް ދޭހަވާ ކަހަލަ ގޮތަކަށް ނޫން މިއޮތީ. ދިވެހި ރާއްޖޭގެ އެންމެ ގިނަ ވަސީލަތްތައް އެ ދާއިރާއަކަށް ބޭނުން ކުރެވެމުންދާ ދާއިރާއެއް. މިހެން ބުނީމަ އޭގެ މާނަ ދޭހަ ނުވާތީ މިސް އެއޮތީ މި ބްރެކެޓެއްގެ ތެރެއަށް ލާފަ އެންމެ ފަހަތުގަ ކުރު ދެ ރޮނގު ބުރިއެއް ދަމާފަ. ދެން އެއަށްފަހުގަ މި ގެންނަނީ ފަތުރުވެރިކަމުގެ ދާއިރާ ފެށިގެން އައީ ދެތިން ރިސޯޓަކުން ކަމުގަ ވިޔަސް މިހާރު ރާއްޖޭގެ އެތައް ރިސޯޓެއް އެބަ ހުއްޓޭ. މީގެ އިތުރުން ރަށްފުށު ފަތުރުވެރިކަމުގެ ތެރެއިން ގެސްޓް ހައުސް ހިދްމަތްތައް ވެސް މިހާރު މިވަނީ ފަށާފައި. މިހާ ހިސާބަށް ބުނެވުނީމަ މިފަދަ ލިޔުމެއްގަ މި މައްސަލާގެ ތައާރަފް ގެނެވޭ މިންވަރަށް ދަރިވަރަށް ގެނެވިއްޖެ ކަމަށް މިސް ދެކެނީ. ދެން އެއަށްފަހުގަ މި ފަށާފަ މިއޮތީ ނަމަވެސް ސުވާލަކީ ރަށްފުށު ފަތުރުވެރިކަމުން ދިވެހި ގައުމަށް ކުރަނީ ފައިދާތޯ ނުވަތަ ގެއްލުން ހެއްޔޭ؟ މިހެން ބުނީމަ އަދި މި މައްސަލާގެ ދެކޮޅު އޮތްކަން ހާމަކޮށް ނުދެވޭ ކަމަށް މިސް މި ބަލަނީ. އެއީ ހަމައެކަނި ގެއްލުން މި ލަފުޒު އެކަނި މިއޮތީ މީގެ މި ގެއްލުމުގެ ކޮޅަށް ވާހަކަ ދެއްކުމަށް ބުނެދީފަ. އެހެންވެގެން މިސް މިތާގަ މި ނިޝާން ބޭނުންކޮށްފަ މިއޮތީ މައުލޫމާތުގެ މަދުކަން ނުވަތަ އުނިކަން ހާމަކޮށްދިނުމަށްޓަކާ އެތަނަށް އިތުރު މައުލޫމާތެއް ބޭނުންވާކަން. މިހާރު މިސާލަކަށް މިތާގަ މި ތިކުދިންނަށް ގެނެވިދާނެ ތަފާތު ދީނުގެ ތަފާތު ފިކުރުތަކުގެ މީހުން އާއްމު ދިވެހި ރައްޔިތުންނާ އެއްވެ މަސްހުނިވެ އުޅުމުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް ކުރަމުންދާ ނޭދެވޭ އަސަރަށް ބަލާލާފަ މިތާގަ ކޮންމެވެސް މިންވަރެއްގެ ވާހަކައެއް ބުނެފަ އޮތްނަމަ މިސް ބުނާނީ މި ފެށުމަކީ މި ރަނގަޅު ފެށުމެއްގެ ގޮތުގަ ބެލިދާނެ. ދެން ފެށުމުގަ ހުރި އިބާރާތުގެ މައްސަލަތަކަށް ބަލާއިރުގަ މި އެތައް ރިސޯޓެއް އެބަ ހުއްޓެވެ. އެހެނެއް ނުބުނެވޭނެ. ރިސޯޓެއް އެބަ އޮތެވެ ތާގަ ބުނެވޭނެ. އެހެންވީމަ އެ ގަވާއިދުގެ މައްސަލައެއް. ދެން މިއޮތީ ގެސްޓް ހައުސް ހިދުމަތްތައްވެސް. ހިދުމަތްތަކުގެ ވާހަކައެއް ނޫން މި ދައްކަނީ، ވިޔަފާރީގެ ވާހަކަ. އެހެންވީމަ އެތަނަށް ބޭނުންކުރަންޖެހޭ ލަފުޒަކީ ގެސްޓް ހައުސް ވިޔަފާރި. ދެން މިތާގަ މިއޮތީ ފައިދާތޯ، ފައިދާތޯ. މި ކުށެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ މިއޮތީ. މިފަދަ ގޮތަކަށް މި އިބާރާތް ގެންނައިރު އެއްގޮތަކަށް އަންނަން ވާނީ އެއްކަހަލަ ސުވާލުގެ ލަފުޒެއް ބޭނުން ކުރަން ވާނީ. އެހެންވީމަ މިތާގަ ބުނަން ޖެހެނީ ގައުމަށް ކުރަނީ ފައިދާ ހެއްޔޭ ނުވަތަ ގެއްލުން ހެއްޔޭ؟ އެއީ ތޯ އާއްމުގޮތެއްގަ އަހަރުމެން ބޭނުން ކުރަނީ ޔަގީންނުވާ ކަންކަމާ މެދުގަ ސުވާލު އުފެއްދުމަށް، ޔަގީންކަމާއެކު އެއްޗެއް ބުނަން ހެއްޔެވެ މި ސުވާލުގެ ލަފުޒު ބޭނުން ކުރޭ. އަދި މި ލިޔުމުގެ ބާވަތުން ވެސް ޔަގީންކަމާއެކީގަ ވާހަކަ ދައްކަން ޖެހޭނެ. އެހެންވީމަ މީގެ ރަނގަޅު ގޮތަކީ ހެއްޔޭ މި ލަފުޒު ބޭނުން ކުރުން. މިކަންކަން މިހެން ހުރުމާއެކު މި ފެށުމަކީ މެދުމިނުގެ ފެށުމެއް ކަމަށް މިސް ބަލާފަ މިއޮތީ. ދެން މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފަށް ދާއިރު ފަށާފަ މިއޮތީ ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި ގައުމަށް ވަރަށް ގިނަ ފައިދާތަކެއް ކުރާކަމީ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. މައިގަނޑު ނުކުތާގަ އަދި ދަރިވަރަކަށް އަތްޖައްސާ ނުލެވޭ. ދެވަނަ ޖުމްލަ މިއާ އެއްކޮށްލުމުން މައިގަނޑު ނުކުތާ މިއަންނަނީ. މިގޮތުން ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ގައުމު ތަރައްގީވުމަށް މަގުފަހިވޭ. ފައިދާއަކީ ގައުމު ތަރައްގީވުމަށް މަގުފަހިވެގެން ދިޔުން. ދެން މި ތަރައްގީވަނީ ކިހިނެއްތޯ އޮޅުންފިލުވައިދޭން ޖެހޭނެ. ހިނގާ ބަލަމާ ދަރިވަރު ކިހިނެއްތޯ ގެނެސްފަ އޮތީ. ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ އެއާޕޯޓްތައް އެޅުން ފަދަ ބޮޑެތި މަޝްރޫއުތައް ހިންގަމުންދޭ. ރަނގަޅު ވާހަކައެއް އެބުނީ. މީގެ ސަބަބުން ފައިދާކުރާނީ ހަމައެކަނި ދިވެހި ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަކަށް ނޫނޭ. މާބޮޑު އެއްބާރުލުމެއް އެހެން ނޫނީ އެ ޖުމްލާގެ ސަބަބުން އިތުރު ތަފްސީލެއް ނާދޭ. ރަށްރަށުގަ ބޮޑެތި ފިހާރަތަކާ ބޭންކްތައް ހުޅުވުމުގެ ސަބަބުން އެރަށުގެ ރައްޔިތުންނަށް ވެސް އެކަމުން ފައިދާތަކެއް ލިބިގެން ދާނެކަން ޔަގީނޭ. މިތާގަ ތިން ކަމެއްގެ ވާހަކަ ދައްކައިފި، އެއްކަހަލަ ތިން ކަމެއް. އެހެން ނަމަވެސް އެ ތިން ކަމުގެ ސަބަބުން މިސާލަކަށް ބޭންކް ހުޅުވުމާ، ދެން ފިހާރަތައް، ބޮޑެތި ފިހާރަތައް ހުޅުވުމާ، އެއާޕޯޓްތައް އެޅުން ފަދަ ކަންކަމުގެ ސަބަބުން ލިބިގެންދާ ފައިދާތަކެއް ރަނގަޅަށް ތަފްސީލް ކޮށްދީފަ ދަރިވަރަކަށް ނެތް ވާހަކަ ދެއްކިފައި. ހަމަ އެއާއެކީގަ ވަށާޖައްސާ ޖުމްލަވެސް ގެނެވިފައެއް ނެތް. އެހެންވީމަ އޮއްޓަރުގެ ގޮތުން މިސް މި ޕެރެގްރާފް ބަލާފަ މިވަނީ މެދުމިނުގެ ޕެރެގްރާފެއްގެ ގޮތުގަ. ދެން މިސްއަކަށް މި ޕެރެގްރާފްގެ ތެރެއިން ގަވާއިދުގެ މައްސަލައެއް ނުފެނުނު. ދެން ތިކުދިން ބަލާލަމާނެ. އެހެން ނަމަވެސް މިސްއަށް ނުފެނުނު މައްސަލައެއް ތިކުދިންނަށް ފެނޭތޯ ބަލާލައްޗޭ އިނގޭ. ދެން ހިނގާ އަނެއް ޕެރެގްރާފަށް ދަމާ. މި ޕެރެގްރާފްގަ ފައްޓާފަ މިއޮތީ ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި ރާއްޖެއަށް ކުރާނެ އެހެން ފައިދާއަކީ ދިވެހި އިޤްތިޞޯދު ކުރިއަރާ ދިއުމޭ. އެންމެ ފުރަތަމަވެސް މިއޮތީ މައިގަނޑު ނުކުތާ ހުށަހަޅާދީފަ. ދެން އެއަށްފަހުގަ މި ނުކުތާގެ ތަފްސީލް ގެންނަން ދަރިވަރު ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާލާއިރުގަ، ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ވަޒީފާގެ އެތައް ފުރުސަތުތަކެއް ހުޅުވިގެންދޭ. ރަށުގަ ހުރެގެން ރަނގަޅު އާމްދަނީއެއް ލިބޭ ވަޒީފާއެއް އަދާކުރުމުގެ ފުރުސަތު ތަނަވަސްވެގެންދޭ. އަދި ރަށްރަށުގަ ހިންގާ ގެސްޓް ހައުސްތަކުގެ ތަކާ ފަތުރުވެރިންނަށް ޚާއްޞަކޮށްދޭ އެހެނިހެން ޚިދުމަތްތަކުން ނަގާ ޓެކުހުގެ ސަބަބުން ދިވެހި ދައުލަތަށް ލިބޭ އާމްދަނީ އިތުރުވެގެންދޭ. މީގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ގައުމު އިތުރަށް ކުރިއަރާ ބޭރު ގައުމުތަކާ އެއްހަމައެއްގަ ފައިހަމަކުރުމުގެ ފުރުސަތު ދިވެހިރާއްޖެއަށް ވެސް ލިބިގެން ދިޔުމެއް. ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން މިފަދަ އެތައް ފައިދާތަކެއް ދިވެހި އިޤްތިޞާދަށް ކުރާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތެ. މި ރަނގަޅަށް ތަފްސީލް ކޮށްދީ، އަދި މިސާލަކަށް ވާކަހަލަ ވާހަކަތަކެއް ވެސް ދައްކާފަ އެބަހުރި. އެއީ ރަށްރަށުގަ ހިންގާ ގެސްޓް ހައުސްތަކާ ފަތުރުވެރިންނަށް ޚާއްޞަކޮށްދޭ ހިދުމަތްތަކުން ނަގާ ޓެކުހުގެ ވާހަކަ ވެސް ބަޔާންކޮށްފަ އެބަހުރި. އެހެންވެ އަދި ވަށާޖައްސާ ޖުމްލަ ވެސް ގެނެސްދީފަ އެބައޮތް. މިވަރަށް ތަފްސީލް ކޮށްދެވުނީމަ، ވާހަކަ ދެއްކުނީމަ، މި ޕެރެގްރާފަކީ ވަރަށް ރަނގަޅު ޕެރެގްރާފެއްގެ ގޮތުގަ މިސް ބަލާފަ މިއޮތީ އޮއްޓަރުގެ ގޮތުން. އެހެން ނަމަވެސް އިބާރާތްކުރުމުގެ މައްސަލަތަކެއް އެބަހުރި. މިހާރު މިސާލަކަށް މިތާގަ މިއޮތީ އެހެން ފައިދާއެއް. އެތާގަ އެ ލަފުޒެއް ބޭނުން ނުކުރެވޭނެ، ބޭނުން ކުރެވޭނީ އަނެއް ފައިދާއަކީ އެކަހަލަ ލަފުޒެއް. ދެން ކުރު ރޮނގުބުރިއަކުން މިތާގަ ފާހަގަކޮށްފައި އޮތީ ތަނަވަސް ވެގެން ދޭ. އެތާގަ އެއީ މެހޭ ލަފުޒެއް. އެހެން ވެއްޖިއްޔާމު އެ ލަފުޒު ދުރުކޮށްގެން ނުވާނެ. އެހެންވީމަ އިމްލާ ކުށެއްގެ ގޮތުގަ ބަލާފަ މިއޮތީ. ދެން އެއަށްފަހުގަ ބޭރު ގައުމުތަކާ އެއްހަމައެއްގަ މިތާގަ މި ތަރައްގީގެ ސަބަބުން ލިބޭ ކުރިއެރުންތަކާ ލިބޭ ފައިދާގެ ވާހަކަ ދައްކާފަ ބޭރު ގައުމުތަކާ އެއްހަމައެއްގަ ބުނީމަ، ބޭރުގަ ހުންނާނެ ރާއްޖެއަށްވުރެ ފަގީރު ގައުމުވެސް އަދި މުއްސަނދި ގައުމުވެސް. އެހެންވީމަ ޖަމްޢުކޮށް ހުރިހާ އެންމެންގެ ވާހަކަ މިތާގަ ދެއްކުމުގެ ބަދަލުގަ ބުނަން ޖެހެނީ، ތަރައްގީ ވެފައިވާ ގައުމުތަކުގެ ވާހަކަ ނުވަތަ މުއްސަނދި ގައުމުތަކާ އެއްހަމައަކަށް ދެވިދާނެ ވާހަކަ، އެކަހަލަ ވާހަކައެއް ބުނަން ޖެހެނީ. އެހެންވީމަ އެއޮތީ ބަސްކޮށާރުގެ މައްސަލައެއްގެ ގޮތުގަ އެތަން ފާހަގަކޮށްފަ. ދެން މި ކުރު ރޮނގުބުރިން ފާހަގަކޮށްފަ މިއޮތީ އެއްހަމައެއްގަ މި އެއް ލަފުޒެއް އެހެންވީމަ ދުރު ނުކުރެވޭނެ. އެއީ އިމްލާ ކުށެއް. ދެން މިތާގަވެސް ފައިހަމަކުރުން އެއީ އެއް ލަފުޒެއް. އެތަން ވެސް ދުރު ނުކުރެވޭނެ. އެހެންވީމަ އެއީ ވެސް އިމްލާ ކުށެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ މިއޮތީ. ދެން ފަހަތުން މި ފެންނަނީ މިފަދަ އެތައް ފައިދާތަކެއް ދިވެހި އިޤްތިޞާދަށް ކުރާނެ ކަމާމެދުގަ. މި ލިޔުމުގެ ސުރުޚީގަވެސް މި ބުނަނީ ކުރަމުންދަނީ ފައިދާ ހެއްޔޭ ނުވަތަ ގެއްލުން ހެއްޔޭ؟ އެހެންވީމަ، މި ވާކަމުގެ ޒަމާނުގަ ލިޔަން ޖެހެނީ، ވާނޭ ކަމުގެ ޒަމާނުގަ ލިޔެފިއްޔާމު، އެ ޒަމާނުގެ މައްސަލައަކަށް ވެގެންދާނެ. އެހެންވީމަ، އެއީ ގަވާއިދުގެ މައްސަލައެއްގެ ތެރެއިން އެ މައްސަލަ ވަންނަނީ. އެހެންވެ، އެތަން އެއޮތީ ދެރޮނގު ބުރިން ފާހަގަކޮށްފަ. ދެން ކުރިން ވެސް ބުނިހެން މި ރަނގަޅު ޕެރެގްރާފެއް. ދެން ހިނގާ އަނެއް ޕެރެގްރާފް ބަލާލަމާ. މި ޕެރެގްރާފަށް ބަލާއިރުގަ ދަރިވަރު މީގެ ފައިދާތަކުގެ ވާހަކަ ދައްކާފަ މިހާރު ގެއްލުމަށް މި ބަދަލުވީ. ދެން ހިނގާބަ ފައްޓަމާ ދޯ. ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި ގައުމަށް ގެއްލުންތަކެއް ވާކަމީ ވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެކޭ. މިހެން ބުނީމަ އަދި މައިގަނޑު ނުކުތާގަ ދަރިވަރަށް މި އަތްޖައްސާ ނުލެވޭ. މިގޮތުން ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހިންގެ އަގީދާ ބަލިކަށިވެގެން ދާނެ. އެހެންވީމަ، މިއޮތީ ގެއްލުމުގެ ވާހަކައެއް ދައްކާފަ. ދެން މި އަގީދާ ބަލިކަށިވެގެން ދަނީ ކިހިނެއްތޯ ހިނގާ ބަލާލަމާ. ސަބަބަކީ ބޭރުގެ އެކި ގައުމުތަކުން އަންނަ އެކި ދީންތަކުގެ މީހުންގެ އާދަކާދަ ފެނި، އެ ދީންތަކުގެ ކަންކަމާ ކައިރިއަށް ދިއުމަށް މަގުފަހިވާތީއޭ. މިގޮތުން ފަތުރުވެރިން ދިވެހި ރަށްރަށުގަ އެމީހުންގެ ހެދުން އެޅުމާ ދީނީ ގަބޫލުކުރުންތައް ފާޅުގަ ހާމަކުރުމުން އިސްލާމް ދީނާ ދިވެހިން ދުރުވުމަށް މަގުފަހި ކުރުވައި. މީގެ އިތުރުން އެމީހުންގެ ސަގާފަތާ އާދަކާދަ ދިވެހިންގެ ތެރެއަށް ވަދެ، ދިވެހި ސަގާފަތަށް މީގެ ސަބަބުން ނޭދެވޭ އަސަރުތަކެއް ވެސް ކުރޭ. މި ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި ރާއްޖެއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ގެއްލުމެކޭ. މައިގަނޑު ނުކުތާއިން އެބައޮތް. ދެން ތަފްސީލްކޮށްދިނުމަށްޓަކާ ކޮންމެސް ވަރަކަށް ވާހަކަތަކެއް ދައްކާފަ އެބައޮތް. ދެން ވަށާޖެއްސުން ވެސް ގެނެސްފަ އެބައޮތް. އެހެންވީމަ، މި ހުށަހަޅާދީފައިވާ ގޮތަށް ބަލާއިރުގަ އޮއްޓަރުގަ ހިމެނޭ ގިނަ ކަންކަން ފުރިހަމަ ވެފައި ވާތީ މިސް އެއޮތީ އޮއްޓަރުގެ ގޮތުން ރަނގަޅު ކަމަށް ބަލާފަ. އެހެން ނަމަވެސް މި ޕެރެގްރާފުގަ އިބާރާތުގެ ގޮތުން ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެބަހުރި. ފުރަތަމަ މައްސަލައަށް ބަލާއިރުގަ މިއޮތީ އެކި ގައުމުތަކުން އަންނަ އެކި ދީންތަކުގެ މީހުންގެ އާދަކާދަ ފެނި އެ ދީންތަކުގެ ކަންކަމާ ކައިރިއަށް ދިއުމަށް މަގުފަހިވޭ. އެތާގަ ބުނަން ޖެހެނީ އެ ދީންތަކުގެ ގޮތްތައް ދިވެހިންގެ ކިބާގަ އަށަގަތުމަށް މަގުފަހިވާ ވާހަކަ. އެހެންވީމަ ބޭނުންކޮށްފައިވާ ލަފުޒްތަކަކީ ރަނގަޅު ލަފުޒްތަކެއް ނޫން. އިބާރާތުގެ މައްސަލައެއް ގޮތުގަ އެކަން ފާހަގަކޮށްފައި އޮތީ. ދެން މިއޮތީ މިގޮތުން ފަތުރުވެރިން ދިވެހި ރަށްރަށުގަ އެމީހުންގެ ހެދުން އެޅުމަށް މިތާގަ ވަރަށް ބޮޑު ގަވާއިދުގެ މައްސަލައެއް ގޮތުގަ މިސް ފާހަގަކޮށްފައި އޮތީ. އެއީ ބައެއް ލަފުޒްތައް އެބަ އުނިވޭ. އަދި މި ލަފުޒު އެތުރުމުގެ، ޖުމްލައިގެ ލަފުޒު އެތުރުމުގެ ވެސް މައްސަލަ އެބަހުރި. އެހެންވީމަ ލަފުޒު އުނިވުމާ ލަފުޒު އެތުރުމުގެ މައްސަލަ އުޅޭތީ، އިބާރާތުގެ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ ދިގު ރޮނގުބުރިއަކުން މިސް ފާހަގަކޮށްފައި އޮތީ. އެއަށްފަހުގަ ދެން މިއޮތީ އިސްލާމް ދީނާ ދިވެހިން ދުރުވުމަށް. މި ދިވެހިން އަންނަން ޖެހެނީ އިސްލާމް ދީނުގެ ކުރިއަށް. ދިވެހިން އިސްލާމް ދީނާ ދުރުވުމަށް. އެހެންވީމަ އެއީވެސް ޖުމްލައިގެ ލަފުޒު އެތުރުމުގެ މައްސަލައެއް. ދެން މިއޮތީ މީގެ އިތުރުން އެމީހުންގެ ސަގާފަތާ އާދަކާދަ. ކުރިން މިގެންނަނީ ހަމަ އެމީހުން ހެދުން އަޅާ ވާހަކަޔާ، ދެން ދީނީ ކަންކަމާ ދުރަށްދާ ވާހަކަ. އެ ވާހަކަތައް ގެނެއްސަ އޭގެ ނަތީޖާ ހާމަކޮށްދިނުމަށް އަނެއްކާ މީގެ އިތުރުންނޭ ނުބުނެވޭނެ. މީގެ އިތުރުންނޭ ބުނެވޭނީ ހަމަ އެކަހަލަ އިތުރު ނުކުތާއެއް ހުށަހެޅުމަށް. އެހެންވީމަ މިތާގަ ބޭނުންކުރަން ޖެހޭ ލަފުޒަކީ އެހެންކަމުން ކަހަލަ ލަފުޒެއް. އެހެންވެ އެތާގަ ނުބައި ލަފުޒެއް ބޭނުންކޮށްފަ އޮތީމަ އެއޮތީ އިބާރާތުގެ މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ. ދެން ހަމަ މިއާއެކު ދެން ވެސް މިއަންނަނީ ދިވެހި ސަގާފަތާ އާދަކާދަ ދިވެހިންގެ ތެރެއަށް ވަދެ. އެކަ ބޭރު މީހުންގެ ސަގާފަތާ އާދަކާދަ ދިވެހިންގެ ތެރެއަށް ވަދެޔޭ މި ބުނަނީ. އޭގެ ބަދަލުގަ ބުނަން ޖެހެނީ އެމީހުންގެ ސަގާފަތާ އާދަކާދަ ދިވެހިންގެ ސަގާފަތާ އާދަކާދަޔާ މަސްހުނިވާ ވާހަކަ ބުނަން ޖެހެނީ. ދެން އެހެންވީމަ އެތަން ވެސް އެއީ އިބާރާތުގެ މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކޮށްފައި އޮތީ. ދެން މިތާނގަ ކުރު ރޮނގުބުރިއަކުން ފާހަގަކޮށްފައި އޮތީ، ކޮމާ އޮންނަން ޖެހޭ ތަނެއްގަ ކޮމާ ނުލިޔެ އޮތީމަ، އެއީ ވެސް އިމްލާ ކުށެއްގެ ގޮތުގަ. ދެން އެއަށްފަހު މިއަންނަނީ މީގެ ސަބަބުން. މީވެސް މީގެ ސަބަބުން ކޮންމެހެން މިތަނަކަށް ބޭނުމެއް ވެސް ނުވޭ. މި ލިޔާކަމަށް ވަންޏާ، މި ލަފުޒު ލިޔާކަމަށް ވަންޏާ، މި ލަފުޒު ލިޔަން ޖެހެނީ މިހާ ހިސާބުގަ. ދިވެހި ސަގާފަތުގެ ކުރިއަށް އަންނަން ޖެހެނީ. މީގެ ސަބަބުން ދިވެހި ސަގާފަތަށް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. އެހެންވީމަ ޖުމްލައިގެ ލަފުޒު އެތުރުމުގެ ފުދޭވަރަކަށް ގިނަ މައްސަލަ އެބަހުރި. އެހެން ނަމަވެސް، އޮއްޓަރުގެ ގޮތުން މީ ރަނގަޅު ޕެރެގްރާފެއް ކަމުގަ ބެލިދާނެ. ދެން މައިގަނޑުގެ ފަހު ޕެރެގްރާފް މިއޮތީ. ފަހު ޕެރެގްރާފްގަ ދައްކާފައިވާ ވާހަކަތަކަށް ބަލާއިރުގަ ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި މިނިވަންކަމަށް ވެސް އަސަރުތަކެއް ކުރޭ. ފުރަތަމަ ވެސް މިއޮތީ މިނިވަންކަމަށް އަސަރު ކުރާ ވާހަކަ ބުނެ ނުކުތާއިން ބުނެދީފަ. އެމީހުން ދިވެހި މުޖްތަމަޢުގެ ތެރޭގަ އުޅުމުގެ ސަބަބުން ދިވެހި ބަހާ ސަގާފަތް ނެތެމުން ދޭ. ދިވެހި އަމިއްލަވަންތަކަން ނެތިގެން ދޭ. މިހެން ހަމަ ސީދާ މިސާލަކަށް އެމީހުން އުޅުނީމަ ދެން ކުރާ ނޭދެވޭ އަސަރުގެ ވާހަކަ ބުނެދޭން ޖެހޭނީ. އޭގެ ނަތީޖާ ބުނެދީފަ މިއޮތީ، އެހެންވީމަ ތަފްސީލްކޮށްދެވިފައެއް ނެތް މި ނުކުތާއެއް. ދެން އެއަށްފަހު މިއަންނަނީ މީގެ އިތުރުން ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި އިޤްތިޞާދު ދާނީ އިތުރަށް ފަތުރުވެރިކަމަށް ބަރޯސާވަމުންނޭ. ނަތީޖާއަކަށް ވެގެން ދާނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ބޭރު ގައުމުތަކަށް ބަރޯސާވާން ޖެހުމޭ، އިޤްތިޞާދީ އަޅުވެތިކަމެއްގެ ދަށަށް ދާން ޖެހުމޭ، ދިވެހި ގައުމު ކުރިއަރައިގެން ދާނީ ބޭރު ގައުމުތަކުން ޗާބީ ދިނުމުންނޭ. ވަރަށް ރަނގަޅު ވާހަކަތަކެއް، ރީތި އިބާރާތްތަކެއް ބުނެދީފަ މިއޮތީ. އެހެން ނަމަވެސް، މި އިބާރާތްތައް މި ވަނީ އޮއްޓަރުގެ ގޮތުން ބަލާއިރުގަ ތަކުރާރު ވާ ކަހަލަ، އެއްމާނައެއް ދޭހަވާ ކަހަލަ އިބާރާތްތަކަކަށް. އެހެންވީމަ، ދަރިވަރު މި ހުށަހަޅަން އުޅޭ މިނިވަންކަމަށް އަސަރު ކުރަނީ ކިހިނެއް ކަން އެންމެ ރަނގަޅަށް ދަރިވަރަށް ބުނެދެވިފައެއް ނެތް. ގިނަ ނުކުތާތަކެއް ހުށަހަޅަން ހަދައިގެން މިއޮތީ ތަފްސީލް ކޮށްނުދެވި. ދެން އަދި ނިންމުން މި ވަށާޖައްސަން ވެސް މި ބުނަނީ. އެހެންކަމުން ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހި ގައުމުގެ ފުދުންތެރިކަމާ، މިނިވަންކަމާ، އިޤްތިޞާދަށް ވެސް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. މިނިވަންކަމުގެ ވާހަކަ ދައްކަން މި އުޅެނީ. އެކަމަކު ހަމަ އެޔާ އެއްވަރެއްގެ ނުކުތާތަކެއްގެ ގޮތުގަ ފުދުންތެރިކަމާ، މިނިވަންކަމާ، އިޤްތިޞާދުގެ ވާހަކަ އެއްހަމައަކަށް ގެނެއްސަ މިއޮތީ. މީވެސް އެ ވަށާޖެއްސުމުގެ ބަލިކަށިކަމެއް ކަމަށް މިސް ދެކެނީ. އެހެންވީމަ، މި ޕެރެގްރާފް ހުށަހަޅާފައިވާ ގޮތަށް ބަލާއިރުގަ އޮއްޓަރުގެ ގޮތުން މީ މެދުމިނުގެ ޕެރެގްރާފެއްގެ ގޮތުގަ މިސް ފާހަގަކޮށްފަ މިއޮތީ. އެހެންނަމަވެސް ގަވާއިދުގެ މައްސަލަ ވެސް ހަމަ އެބަ ހުރި. އެންމެ ފުރަތަމަ ގަވާއިދުގެ މައްސަލައެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ މިއޮތީ ދިވެހިން މިނިވަންކަމަށް. އެތާގަ ބުނަން ޖެހެނީ ދިވެހި މިނިވަންކަމަށް، ދިވެހިންގެ މިނިވަންކަމަށް ބުނެދޭން ޖެހެނީ. މި ދިވެހިންގެ މިތަނަށް އިތުރުކޮށްލަން ޖެހެނީ. ދެން މި ފާހަގަކޮށްފަ މިއޮތީ ކުރިން ވެސް މިސް ބުނިހެން މިތާގަ އެކަ ނަތީޖާ ހާމަވާ ކަހަލަ ޖުމްލަތަކެއް މިތަނަށް ބަހާ ސަގާފަތް ނެތެމުންދޭ ނޫން ބުނަން ޖެހެނީ. އޭގެ ސަބަބުން ކުރާ ނޭދެވޭ އަސަރުގެ ވާހަކަ ދައްކަން ޖެހެނީ. އެހެންވީމަ ރަނގަޅު ލަފުޒުތަކެއް ނޫން މިތާގަ ބޭނުންކޮށްފަ މިއޮތީ. ހަމަ މިއާއެކު މިތާނގަ ވެސް ހަމަ މިސާލަކަށް އެ ކުރި ނޭދެވޭ އަސަރު ބުނެދީފަ ބުނަން ޖެހެނީ. އޭގެ ސަބަބުން އަމިއްލަވަންތަކަން ނެތިގެން ދޭ. އެހެންވީމަ އެތަނުގައި މައުލޫމާތު އުނިކަމުގެ މި ނިޝާނެއް ބޭނުންކޮށްފަ މިއޮތީ. ދެން މިއޮތީ ކުރިން ވެސް މިސް ބުނިހެން މި ހުށަހެޅިއިރު ވާނެ ކަމުގެ ޒަމާން، އެ އިޤްތިޞާދު ދާނީ، ވެގެން ދާނީ. ދެން އަސަރުތައް ކުރާނެ މި ޒަމާން، ވާނެ ކަމުގެ ޒަމާނަށް ހުށަހަޅާފައި އޮތީމަ އެތަންތަން ފާހަގަކޮށްފައި އޮތީ ގަވާއިދު މައްސަލައެއްގެ ގޮތުގަ. އެހެންވީމަ ކުރިން ވެސް ބުނިހެން މި މެދުމިނުގެ ޕެރެގްރާފެއް. ހިނގާ ދެން ނިމުން ބަލާލަމާ ކިހިނެއްތޯ ގެނެސްފަ އޮތީ. ނިމުމަށް ބަލާއިރުގަ ރަށްފުށު ފަތުރުވެރިކަމަކީ ދިވެހި ގައުމަށް ފައިދާހުރި ކަމަކަށް ވެސް ވެދާނެ. ވަރަށް ޔަގީންކަން ނެތް ކަހަލަ ގޮތަކަށް މި ބުނަނީ. އެހެންވީމަ މިފަދަ ލިޔުމެއްގަ އެންމެ ފަހު ނިމުމާ ހަމަޔަށް ނުވަތަ މި ލިޔުންތެރިޔާ ގޮތް ނިންމާ ހިސާބަށް ދާއިރު ވެސް އެއްވަރަކަށް ވާހަކަ ދައްކަމުން ދާން ޖެހޭނީ ވަކި ކޮޅަކަށް ބުރަ ނުވެ. މިހެން ބުނީމަ މިހާ ހިސާބުން މިހާރު އެނގިއްޖެ މި ފައިދާހުރި ކަމަކަށް ވެދާނޭ ބުނީމަ ވަރަށް ޔަގީންކަން ނެތް ކަހަލަ ގޮތަކަށް، ބާރު ކުޑަ ކަހަލަ ގޮތަކަށް ބުނެދީފަ މިއޮތީ. އަދި ޒަމާނުގެ މައްސަލަ ބޮޑަށް އެތާގަ ފާހަގަކޮށްފައި އޮތީ. ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ގައުމަށް އުމްރާނީ ތަރައްގީ އައިސް ގައުމުގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދާނެ. އެހެން ނަމަވެސް، ރަށްފުށު ފަތުރުވެރިކަމުގެ ސަބަބުން ދިވެހިންގެ އަގީދާ ބަލިކަށިވެ، ދިވެހި ގައުމުގެ މިނިވަންކަމަށް ވެސް ނޭދެވޭ އަސަރުތައް ކުރާނެ. މިހެން ބުނީމަ މީގެ ހުލާސާއެއް އެބަ ގެނެވޭ. މި ނިމުމުގަ މި ވަރަށް ރަނގަޅު ކަމެއް މައިގަނޑުގަ ހުށަހެޅި ނުކުތާތަކުގެ ހުލާސާ ގެނައުމަކީ. އެއަށްފަހުގަ މި ގެންނަނީ މި ބަހުސްގަ އަޅުގަނޑަށް ބުރަވެވޭނީ ދިވެހި ގައުމަށް ކުރާނީ ފައިދާ ކަމުގެ. މިއޮތީ ގޮތް ނިންމާފަ. އަދި ގޮތް ނިންމުމަށްފަހުގަ އެހެން ނަމަވެސް އެކަމުގެ ސަބަބުން ދިވެހި ގައުމަށް ލިބޭ ގެއްލުންތަކާމެދު ވިސްނާ އެކަންކަން ރަނގަޅުކުރުމަކީ މިއަދު ކޮންމެހެން ކުރަން ޖެހިފައިވާ ކަމެކޭ. މިގޮތަށް ގޮތް ނިންމި ކަމުގަ ވިޔަސް ވަރަށް ގިނަ ކަންތައްތައް އިސްލާހު ކުރަން އެބަ ހުއްޓޭ ބުނެ ނިންމާލާފަ. މީވެސް ރަނގަޅު ގޮތެއް ހަމަ ނިންމަން. މި ނިންމުމަށް ބަލާއިރުގަ ދަރިވަރުގެ ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ކަމުގަ ބެލިދާނެ. ދެން މި މާކްސް ދީފަވާ ގޮތަށް ބަލާއިރުގަ އޮއްޓަރަށް ދީފަ މިވަނީ 7 މާކްސް. މި 7 މާކްސް ދީފަ މިވަނީ އޮއްޓަރުގެ ގޮތުން ރަނގަޅު ނުކުތާތަކެއް ހުށަހަޅާފަ، ރަނގަޅު މިސާލުތަކެއް ވެސް ދަރިވަރު މިވަނީ ދައްކާފަ. އަދި މި ރަނގަޅު ތަފްސީލުތަކެއް ވެސް ހުށަހަޅާ ދީފަ އެބަހުރި. ދެން ހުށަހެޅުމަށް ބަލާއިރުގަ ހުށަހެޅުމަށް 5ކުން 3އް ދީފަ މިއޮތީ. އެއީ ހުށަހެޅުމުގަ މެދުމިނުގެ ފެށުމެއް ހުށަހަޅާފަ އަދި ރަނގަޅު ނިންމުމެއް ހުށަހަޅާފަ އެބައޮތް. ހަމައެއާއެކު މި މައުޟޫގެ ދަށުން ނެގިދާނެ ރަނގަޅު ނުކުތާތަކެއް ގުޅޭ ގޮތަށް ގެނެސްދީފަ އެބަހުރި. ދެން އެއަށްފަހުގަ އިބާރާތްކުރުން ގެނެސްދީފަވާ ގޮތަށް ބަލާއިރުގަ އިބާރާތްކުރުމުގަ މި ތަފާތު ޖުމްލަތައް ބޭނުންކޮށްގެން ކަންބޮޑުކުރުމާ، ދެން މީހުންގެ އިހްސާސްތަކާ ކުޅެލާ ކަހަލަ ލަފުޒުތައް ބޭނުންކުރުމާ، ދެން މިފަދަ ލިޔުމަކަށް މުނާސަބް ބަސްކޮށާރެއް ހަގީގަތުގަ ދަރިވަރު ހުށަހަޅާދީފަ އެބައޮތް. އެހެން ނަމަވެސް، އިބާރާތުގެ މައްސަލަތައް ވެސް ކޮންމެވެސް މިންވަރަކަށް އެބަހުރި. މިސް ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން މި ލިޔުމުގަ އިމްލާ ކުށް ހަމަ ވަރަށް މަދު. ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެހެން މި ދަރިވަރުގެ މި އިމްލާ ކުށްތަކަށް ބަލާއިރުގަ މީ ވަރަށް ރަނގަޅު ކަމެއް އިމްލާ ކުށް ނުލާ ލިޔެފަ އޮތުން. ދެން އެހެންވީމަ ޖުމްލަ މާކުހެއްގެ ގޮތުގަ މިއޮތީ 17 މާކްސް، އެއީ 25ން މިސް މާކްސް ދީފަ މިއޮތީ. މި ދަރިވަރު ކުރިން ވެސް މިސް ބުނިހެން މިސްއަށް ވައިބާކޮށްފައިވާ މަސައްކަތެއް ދަރިވަރުންގެ ފޮތުގަ މި ތަމްރީން ހަދާ ފޮތުގަ ލިޔެފަ އޮތީ 41 ފޮޅުވަތް. ދަރިވަރަށް މިއަށްވުރެ ދިގުކޮށްލެވިދާނެ. ދިގުކުރިނަމަ މިސްއަށް ހީވަނީ މި މާކުހަށް ވެސް ބަދަލެއް އަންނާނެ. ދެން ކޮމްޕިއުޓަރުގަ މިސް ލިޔުނީމަ ކޮމްޕިއުޓަރު ބުނެދިން ގޮތުގަ މީ 381 ލަފުޒު. އެހެންވީމަ މިސް ބުނާނީ މީ ދަރިވަރުގެ ވަރަށް ރަނގަޅު މަސައްކަތެކޭ. މިއަދު މިސް މި ހުށަހަޅާދިން ކަންތައްތަކުގެ އަލީގަ ތިކުދިން އަމިއްލައަށް ލިޔުން މާކްކުރުމަށް ފަހުގަ އެ އިތުރަށް އިސްލާހު ކޮށްފިނަމަ، މިއަދު ތިކުދިންނަށް ވަރަށް ކާމިޔާބު ފިލާވަޅަކަށް މި ފިލާވަޅު ވެގެންދާނެ. ހުރިހާ ކުދިންނަށް ވެސް ރައްކާތެރި ދުވަހަކަށް އެދެމުން މިއަދު މިސްގެ ފިލާވަޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.